అనంత కరుణామయుడు, అపార కృపాశీలుడు అయినటువంటి ఆ అల్లాహ్ పేరుతో నేను ప్రారంభిస్తూ ఉన్నాను. అస్సలాము అలైకుం వరహ్మతుల్లాహి వబర్కాతుహు. సోదర మహాశరరా, మనం ఈరోజు దాన ధర్మాల గురించి మనం తెలుసుకున్నాం. దీనిని జకాత్ కూడా అని అంటారు. ఖురాన్ గ్రంథంలో అల్లాహ్ తెలియజేస్తున్నాడు, మీరు నమాజ్ని స్థాపిస్తూ ఉండండి, జకాతును చెల్లిస్తూ ఉండండి అని అంటాడు. అంటే ఈ యొక్క జకాత్ కూడా ఒక ఆరాధన. నమాజ్కి ఎంత ప్రాముఖ్యత ఉందో ఈ జకాత్ కూడా అంతే ప్రాముఖ్యత అనేది ఇస్లాంలో దేవుడు ఇవ్వడం అనేది జరిగింది. ఈ జకాత్ వల్ల మనం చేసినటువంటి పాపాలు కూడా తొలగిపోతాయి, పుణ్యాలు కూడా రావడం అనేది జరుగుతూ ఉంది. అయితే ఇప్పుడు ముఖ్యంగా ధనవంతులు పేదవాళ్ళకి సహాయం చేయవలసినటువంటి సమయం అనేది ఆసన్నం అయ్యింది. ఎందుకంటే మీ అందరికీ కూడా తెలుసు, ప్రభుత్వం అనేది లాక్డౌన్ అనేది చేసింది ఈ యొక్క కరోనా వైరస్ కారణంగా. అయితే ధనవంతులైతే హాయిగా ఉంటారు, ఎటువంటి ఇబ్బంది లేదు, ఇంట్లో కూర్చొని హాయిగా తిని ఉండమంటే ఉంటారు. కానీ కొందరు నిరుపేదల సంగతి ఏమిటి? ఏ రోజు పని ఆ రోజు చేసుకొని వాళ్ళు జీవితాన్ని గడుపుతూ ఉంటారు. ఇప్పుడు వాళ్ళకి పని లేదు, వాళ్ళ యొక్క పరిస్థితి అనేది ఏమిటి? కొందరు రోడ్డు మీద యాచించే వాళ్ళు ఉంటారు, వాళ్ళ యొక్క పరిస్థితి ఏమిటి? ఒక్కసారి మీరు ఆలోచించండి. ఇటువంటి వారికి మనం దాన ధర్మాలు చేయవలసినటువంటి సమయం అనేది ఇది కరెక్ట్ సమయం ఇది. ఎందుకంటే ఆకలిగా ఉన్నవాడికి మనం నోట్లో ముద్ద పెడితే ఆ సంతోషమే వేరు. ఇస్లాం చెప్పేది ఏమిటంటే మాటలు చెప్పడం కాదు, చేసి చూపించమని చెబుతూ ఉంది. అంటే దాన ధర్మాలు అనేది మనం చేసి చూపించాలి. దీని గురించి మనం ఖురాన్ గ్రంథంలో సూర బకరా 2వ సూర 261 నుంచి 274 వాక్యాలలో ఈ యొక్క దాన ధర్మాల గురించి ఖురాన్లో అల్లాహ్ తెలియజేస్తూ ఉంటాడు. మీరు కూడా ఖురాన్ గ్రంథం ఉంటే ఈ 261 నుంచి 274 వరకు సూర బకరాలో తీసి మీరు చదవండి. దాంట్లో కొన్ని విషయాలను మనం ఇప్పుడు తెలుసుకున్నాం. అల్లాహ్ ఏమంటాడు ఆ యొక్క ఖురాన్ గ్రంథంలో? మీరు మీ యొక్క ధర్మ సంపాదనలో నుంచి దాన ధర్మాలు అనేది చేయండి, అల్లాహ్ ప్రసన్నత కోసం మాత్రమే మీరు చేయండి, పరుల ప్రసన్నత కోసం కాదు, పరుల మెప్పు కోసం కాదు, దేవుడి యొక్క మెప్పు కోసం మాత్రమే మీరు దాన ధర్మాలు చేయండి. మీరు ఎవరికైనా దాన ధర్మాలు చేస్తే, అంటే మీరు ఎవరికైనా సహాయం అనేది చేస్తే వాళ్ళ యొక్క ఉదాహరణ కూడా దేవుడు ఇస్తూ ఉన్నాడు. ఒక గింజని మీరు నాటితే దానిలో నుంచి, ఆ గింజలో నుంచి 7 వెన్నులు అనేది వస్తాయి. ఒక్కొక్క వెన్నుల నుంచి మళ్ళీ 100 గింజలు అనేది వస్తూ ఉంది అని అక్కడ అల్లాహ్ తెలియజేస్తున్నాడు. మీకు బాగా అర్థమయ్యే భాషలో చెప్పాలంటే, ఒక విత్తనం వేసి ఒక చెట్టు మనం నాటామంటే ఆ యొక్క విత్తనం ద్వారా చెట్టు వస్తుంది, ఆ చెట్టు ద్వారా అనేక పండ్లు అనేది వస్తాయి, మళ్ళీ అనేక గింజలు అనేది వస్తాయి. అట్లాగా మీరు దాన ధర్మాలు అనేది చేస్తే మీ దగ్గర ఉండేటటువంటి ధనం ఏమీ తరిగిపోదు, ఇంకా పెరుగుతూ ఉంది అని తెలియజేస్తున్నాడు. ఇంకొక ఉదాహరణగా దేవుడు తెలియజేస్తున్నాడు. ఒక మెరక ప్రాంతంలో ఒక పంట అనేది ఉంది. ఆ యొక్క పంట భారీ వర్షం పడి లేక తేలికపాటి వానజల్లు పడినా సరే ఆ యొక్క పంట అనేది రెట్టింపు అవుతూ ఉంది. అట్లాగా మీరు దాన ధర్మాలు చేస్తే దేవుడు రెట్టింపుగానే చేస్తాడు. కానీ మీ యొక్క దాన ధర్మాలని చేసినందుకు గాను మీరు పేదరికంలోకి ఏమీ వెళ్ళిపోరు. ఇంకొందరు ఉంటారు, పరుల మెప్పు కోసం చేస్తూ ఉంటారు. వాళ్ళ యొక్క పరిస్థితి ఎలా ఉంటుందంటే తెలియజేస్తుంది. ఒక రాతి బండ, చిన్న బండ ఉంది, దానికి మట్టి బాగా పేరుకుపోయి ఉంది. ఆ మట్టి బాగా పేరుకొని ఉంటే ఒక్కసారిగా వర్షం పడింది, భారీ వర్షం, ఆ మట్టి అంతా కరిగిపోయి చిన్న బండగానే మిగులుతుంది, ఇంకా ఏం మిగలదు అక్కడ. అంటే ఇక్కడ విషయం ఏమిటంటే పరుల మెప్పు కోసం దాన ధర్మాలు చేస్తే మీకు పుణ్యాలు పెరగవు, అంతా కూడా తగ్గిపోతాయి. మట్టి ఏ విధంగా కొట్టుకోపోయిందో మీ పుణ్యాలు కూడా అలాగే కొట్టుకొని పోతాయి అని అక్కడ దేవుడు తెలియజేస్తూ ఉన్నాడు. ఇంకొక ఉదాహరణ కూడా ఇస్తున్నాడు. ఒకరికి ఒక ద్రాక్ష తోట ఉంది, ఖర్జూరపు తోట ఉంది, పిల్ల కాలువ అనేది ప్రవహిస్తూ ఉంది. ఆ యొక్క పిల్ల కాలువ గుండా అనేక పండ్లు అనేది లభిస్తూ ఉన్నాయి. అయితే ఆ పంట బాగా వస్తుంది అనేటటువంటి సమయంలో ఆ యొక్క పంట అనేది బాగా గాలివాన వచ్చి కొట్టుకొని పోతూ ఉంది. అతనేమో ముసలివాడు, ఆ పంట యజమాని, పిల్లలు కూడా బలహీనులు, దేనికి పనికిరారు అన్నమాట. అంటే
అతను ముసలివాడు, పిల్లలు దేనికి పనికిరారు, మరియు ఆ యొక్క పంట కూడా వడగాలి ద్వారా కొట్టుకుపోయింది, దేనికి పనికి రాకుండా పోయింది. అట్లా మీరు మీ ధనాన్ని దాచిపెట్టుకుంటే మీ దగ్గరే మీ ధనం, మీ పిల్లలు దేనికి పనికి రాకుండా పోతారు, మీ ఆస్తి, మీ ధనం దేనికి ఏది కూడా పనికి రాకుండా పోతారు అని అక్కడ దైవం ఒక ఉదాహరణగా తెలియజేస్తున్నాడు. అంటే మీరు దాన ధర్మాలు చేయండి అని తెలియజేస్తున్నాడు. ఈ దాన ధర్మాలకి కూడా అర్హులు ఎవరు? అర్హులు ఎవరంటే నిరుపేదలు అర్హులు. వాళ్ళు బయటికి అడగలేరు, వాళ్ళు బయటికి నోరు తెరిచి అడగలేరు. కానీ వాళ్ళ పరిస్థితిని చూసి మనమే అర్థం చేసుకోవాలి. అర్థం చేసుకొని ఆ సహాయం అనేది వాళ్ళకి మనం ఇవ్వాలి. ఆ సహాయం చేసి మళ్ళీ రెండోసారి అడగడం అనేది చేయకూడదు, వాళ్ళని అవమానపరచడం అనేది చేయకూడదు. మేము వాళ్ళకి డబ్బులు ఇచ్చాము ఊరంతా కూడా చెప్పుకోకూడదు. అల్లా చూస్తున్నాడు, అల్లా మెప్పు కోసం అని చెప్పి ఆ యొక్క నిరుపేదలకు మనం సహాయం చేయాలి. మంచి పుణ్యం అనేది దేవుడిస్తాడు. ఇందాక మనం చెప్పుకున్న ఉదాహరణలుగా ఒకదానికి బదులు 10 రెట్లు, 20 రెట్లు, 1,00,000 రెట్లు కూడా దేవుడు పెంచి ఇవ్వడం అనేది జరుగుతూ ఉంది. ఇహ పరలోకాల్లో మీకు దేవుడు మంచి పుణ్యఫలాన్ని అనేది ఇస్తాడు. అటువంటి వాళ్ళకి దాన ధర్మాలు అనేది చేస్తే, దాన ధర్మాలు చేసి మనం ఇతరులకు చెప్పుకోవడం మెప్పుల కోసం మరియు వాళ్ళని తిరిగి అడగడం, వాళ్ళని బాధించడం అనేది సరైనటువంటి పద్ధతి అనేది కాదు. అది దైవం మార్గంలో మీ యొక్క ధనాన్ని మీరు ఖర్చు పెట్టండి అని అంటూ ఉన్నాడు. సోదరులారా, సోదర మహాశరీరా, కొందరు అనుకుంటారు మేము మళ్ళీ ఖర్చు పెడతాం, ఇప్పుడు కాదు ఇంకా మళ్ళీ ఖర్చు పెడతామని. ఏమో చావు అనేది వచ్చేస్తుందేమో, ఎవరికి తెలుసు? దీని గురించి కూడా దేవుడు తెలియజేస్తున్నాడు. 63వ సూరే మునాఫికున్ 10వ వాక్యంలో అక్కడ దైవం ఇలా తెలియజేస్తూ ఉన్నాడు. మానవుడు కడుదీనంగా ఎలా వేడుకుంటాడు, ఓ అల్లాహ్, నాకు కొద్ది రోజులు సమయాన్ని ఇచ్చి ఉండొచ్చు కదా, నేను దాన ధర్మాలు చేసేవాడిని, సజ్జనంలో కలిసేవాడిని అని. అప్పుడు దేవుడు అంటూ ఉన్నాడు, మీకు కూడా ఆ యొక్క పరిస్థితి రాకముందే దేవుడు ప్రసాదించినటువంటి సంపదల నుంచి మీరు ఖర్చు పెట్టండి అని అక్కడ దేవుడు అంటూ ఉన్నాడు. అంటే చావు రాకముందే అల్లా ప్రసాదించినటువంటి ధనంలో నుంచి మనం ఖర్చు పెట్టాలి అని ఇక్కడ మనం తెలుసుకున్నాం. అంటే దేవుడు ప్రసాదించినటువంటి ధనంలో నుంచి మనం ఖర్చు పెట్టాలి. ఇప్పుడు ఉదాహరణ మన దగ్గర 100 రూపాయలు ఉంది. 100 రూపాయలు ఉంటే మీకు 10 రూపాయలు వీలవుతుంది, 10 రూపాయలు దానం చేయండి. 1,00,000 రూపాయలు ఉంది, 10,000 మీకు వీలవుతుంది, 10,000 మీరు దానం చేయండి. అది మీ ఇష్టం. అల్లా ప్రసాదించినటువంటి సంపదల నుంచి మీరు ఖర్చు పెట్టండి అని దేవుడు అంటున్నాడు. మీ చావు రాకముందే మీకు వీలైనంత ఖర్చు పెట్టండి. కొందరు రంజాన్ నెలలోనే జకాత్ ఇస్తూ ఉంటాడు. ఆ రంజాన్ నెలలోనే ఇవ్వాలనే రూల్ ఏం లేదు. మీరు ఇవ్వాలనుకుంటే ముందే ఇవ్వచ్చు. అసలు ఈ పరిస్థితులు ఇస్తే మీకు ఇంకా దేవుడు మంచి పుణ్యాన్ని ఇస్తాడు. ఎవరైనా అభాగ్యులకి, నిరుపేదలకి ఈ యొక్క సమయంలో మీరు ఇవ్వండి, ఎప్పుడైనా ఇవ్వచ్చు జకాత్ అనేది. మా దగ్గర ఇంత బంగారం ఉంటేనే మేము ఇస్తాము, 60 గ్రాములు బంగారం ఉండాలి, 700 గ్రాములు వెండి ఉంటేనే మేము ఇస్తాము, ఇంత ఆస్తి ఉంటేనే మేము ఇస్తాము అనేటటువంటి రూల్ కూడా ఏం లేదు. మీరు ఇవ్వాలనుకుంటే మీ దగ్గర ఎంతనా సరే ఇచ్చుకోవచ్చు. అంత ఉంటేనే ఖచ్చితంగా ఇవ్వాలని రూల్ ఏం లేదు. మీ దగ్గర ఉంటే ఇచ్చుకోవచ్చు. 2.5% ఇవ్వాలని కూడా రూల్ ఏం లేదు. మీరు ఇవ్వాలనుకుంటే 10% ఇచ్చుకోవచ్చు, 20% ఇచ్చుకోవచ్చు, మీ ఇష్టం అది. ఇందుకోసం ఏంటంటే రంజాన్ నెలలో ఇవ్వాలని రూల్ ఏం లేదు. ఎంత బంగారం, ఎంత డబ్బు ఉంటేనే ఇవ్వాలనేటటువంటి రూల్ ఏం లేదు. ఇంత శాతం ఇవ్వాలనేటువంటి రూల్ ఏం లేదు. మీకు మనసుకు నచ్చింది ఇవ్వాలనుకుంటే ఇచ్చుకోండి. దేవుడు ఇంకా సంతోషిస్తాడు. దేవుడు ఇంకా మీరు ఇచ్చినటువంటి దాన ధర్మాల్ని పెంచుతాడు. ఇది అందరూ కూడా బాగా గుర్తుపెట్టుకోండి. ఈ యొక్క జకాత్, ఈ యొక్క దాన ధర్మాలు అనేది కూడా ఒక ఆరాధనతో సమానం. మనం చేసుకున్నటువంటి పాపాలన్నింటినీ తొలగించుకునేదానికి కూడా ఇది ఒక మంచి అవకాశం, ఈ యొక్క దాన ధర్మాలు అనేది. ఇందుకోసం వీలైనంత మంది ఎవరెవరైతే మీకు నిరుపేదలుగా కనిపిస్తారో వాళ్ళని గుర్తించి మీరు ఇవ్వండి. దేవుడు కూడా దీని దాన ధర్మాల గురించి ఈ విధంగా తెలియజేస్తున్నాడు. ఇంకా ఖురాన్ గ్రంథంలో చాలా దగ్గర తెలియజేస్తాడు. ఈ యొక్క జకాత్ గురించి మనం కొన్ని వాక్యాలు మనం తెలుసుకున్నాం. దేవుడు ఖురాన్లో చివరిగా ఒకటి చెప్తాను. ఒక దగ్గర ఒక విషయాన్ని చెప్తాడు. ఎవడైతే అనాథలకి అన్నం పెట్టడో, మరియు ఒకవేళ వేరే వాళ్ళు పెడుతున్నా కానీ వాళ్ళని అడ్డుకుంటాడో వాడు దుర్మార్గుడు అని. కొందరు ఎలా ఉంటారంటే మనం సహాయం చేస్తున్నా పక్కన వాడు చేయనీయుడు, అటువంటి వాడు చాలా దుర్మార్గుడు అని అక్కడ అలా తెలియజేస్తున్నాడు. ఇట్లాగా కొందరు ఉంటారు. వాళ్ళ దగ్గర నుంచి తప్పించుకోండి. మనం సహాయం చేస్తున్నా వద్దు అంటారు. వాళ్ళు చాలా డేంజర్ అనమాట. ఇది దేవుడు తెలియజేస్తాడు. మీరు కూడా దాన ధర్మాలు చేస్తారని అభాగ్యులకి, అడిగే వారికి మరియు అడగని వారికి కూడా ఇస్తారని నేను కూడా అనుకుంటూ ఉన్నాను. అయితే సోదరులారా, సోదర మహాశయులారా, మీకు ఈ యొక్క వీడియో కనుక నచ్చితే మీరు మా యొక్క యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి మరియు ఇతరులకు కూడా షేర్ చేయండి.